สาววลินวันนี้ต้องกินน้ำตา ว่าหนุ่มอุบลไม่มา แค่เทียนพรรษาเหมือนดังปีก่อน เขาจากไปแล้วกับผู้สาวสกลนคร ปล่อยให้แม่งามงอน นั่งสอนอยู่หน้าต้นเทียน บุญเข้าพรรษา ฟังเพื่อนเขาจู๋จี๋ อ้ายเคยมาบอกว่าจะไม่หลอกให้น้อง สาววลินคนนี้ ยังรักภักดีต่ออ้ายเหมือนเดิม โปรดช่วยเนรมิตให้ฮักของเฮาสมหวัง อ้ายยังมาหลอกให้น้องเคือง สาววลินคนนี้ ห่วย คือร้องยากร้องซ่าแท้ โอ้ย ฟังเพิ่นคือจั่งสิร้องเป็นอยู่เนาะ มาร้องก็ร้องบ่เป็น สวัสดีค่ะเพื่อนๆ ค่ะ สวัสดีเพื่อนๆ ก่อนนอนเนาะค่ะเนาะ มื้อนี้ก็เฮ็ดงานเบิดมื้อเนาะค่ะเนาะ หลกกล้า ถอนกล้า ค่ำมา บ่ทันได้ไปเยี่ยมบ้านเพื่อนๆ พอทันเนาะค่ะเนาะ มาไลฟ์สดแล้วก็จั่งก็มาถ่ายคลิป ลงวิดีโอยาว เฮ็ดตามโครงร่างของเฟซบุ๊กเนาะค่ะเนาะ เฮ็ดตามโครงร่างห้าอย่างของเพิ่น ว่าจะร้องเพลงสาววลินให้เพื่อนๆ ฟัง หลงกลอนลำ หลงเนื้อ หลงซีน บ่เป็นหยังเนาะเพื่อนๆ เนาะ หลงก็ร้องได้หน่อยหนึ่ง มื้อนี้ยายเพชรก็มาทักทาย มาถามข่าวเพื่อนๆ เพื่อนๆ ได้อยู่หยังกินหยังเนาะค่ะเนาะ ยายเพชรนี่ก็มาแต่นา นึ่งข้าว นึ่งข้าวไว้ก็ไปซักผ้าอาบน้ำ สามีเพิ่นเฮ็ดกินเอง ลาวอ่อมลำกะพุก อ่อมลำกะพุกใส่หมู ยายเพชรบ่ได้เฮ็ดกับข้าวเนาะ สามีเพิ่นเฮ็ดเอง เฮ็ดแต่กับข้าวให้ลูกชายในรอหล้า ต้มตับไก่ให้ลาว เฮ็ดให้ลาวกินก็มาเปิดไลฟ์เนาะ มาทักทาย มาถามข่าวเพื่อนๆ เพื่อนๆ ได้อยู่หยังกินหยัง บ่ได้พ้อ บ่ได้เข้าไปเยี่ยมชมเพื่อนๆ เบิดมื้อเบิดเว็นเนาะค่ะเนาะ คึดฮอดค่ะ คึดฮอด คึดฮอดเพื่อนๆ ก็เลยมาถามข่าว มื้อนี้ก็เหมือนฝนจะตก แต่ว่าบ่ตกเนาะค่ะเนาะ บ้านเพื่อนๆ ฝนตกบ่ บ้านยายเพชรฝนบ่ตกเด้อค่ะเด้อ ฝนบ่ตกมาดน ดำนามื้ออื่นนี่ก็จะได้จูบน้ำดำเนาะค่ะเนาะ ถ้าเกิดฝนบ่ตกมื้อแลงก็สิได้จูบ บ่เป็นหยังเนาะเพื่อนๆ เนาะ ฝนบ่ตกก็จูบเอา มื้อนี้ยายเพชรก็มาเล่นนำเพื่อนๆ มาทักทาย มาส่งเพื่อนๆ เขานอน เพื่อนๆ นอนหลับฝันดี ราตรีสวัสดิ์ สวัสดีค่ะ ว่าจะร้องเพลงม่วนๆ ร้องบ่จบซ้ำ